ฮอดเดือน 6 เสียงฟ้าไขบอกข่าวทาง มีแต่ฝนกับลมส่งเสียงกึกก้อง งมไถหว่านขาดกล้า ดำนาถอนพ่อแม่เอ๋ย ได้ยินเสียงฟ้าฮ้องตึง อย่าฟ้าวว่าฝนตก กะตกลงมาบ่ทั่วถึงคือเขา เมฆเป็นคือเงากะเลยแจ้งตกไปคนละแห่ง บ่อนหนึ่งตก บ่อนหนึ่งแล้ง คือฟ้าบ่ทอ ฝนตกโฮงไหลลงดินสมาสุข ฝนเอ้ยฝนให้เจ้าฮ้นหด ให้ใจคนให้ม่วน ให้ตกหยาบ ให้วายฮ้อน พิกัดอำเภอท่าตูม จังหวัดสุรินทร์ค่ะ พี่น้องจ๋า ปีนี้ฟ้าฝนดีแฮงจ้า หลายๆ คนก็เริ่มทยอยหว่านข้าวกันแล้วเนาะจ้า แต่ทางนาข้อยปีนี้ยังบ่ทันได้หว่านจ้า กำลังรอรถอยู่จ้า นากกกระโดน ปีนี้หว่านแล้ว แต่ว่าน้ำยังหลาย มื้อนี้เพิ่นก็มาสูบน้ำออกจากนาค่ะ ถ้าหว่านแล้วบ่สูบออก กล้าก็คงจะตายหมดจ้า กล้ายังบ่ทันขึ้น เดี๋ยวข้าวเน่าก่อน มื้อนี้ก็ต้องออกมาสูบน้ำแบบนี้ล่ะจ้า ทางอื่นเป็นจั่งใดกันแน่เนาะ ฝนตกดีคือแถวบ้านข้อยบ่น้อจ้า